Kolkata, get down tonight. Bojo Gorango to all the ladies. Get down tonight, the beats are right. Bojo Gorango, let's get it. गोरी के साथ मैं आसमान में देखूंगा नगीना दिल में धीमे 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 सेट मेरा सीने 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 गोरी तो बड़ा शर्माती है तुझको शर्म क्यों आती है कातिल तेरी निगाहें है तू काट के ले चले जाती है तुझे में नशा है तू बिल्कुल अफी में धीमे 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 सेट मेरा सीने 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 थॉट मेरे छू के निकला बदन पे तेरे फिसला लफ्ज मेरे होंठ से छू ले मैं तो तुझे देख के पिघला लगन में जली है जली है जली हम सुन कली है कली है कली तुझे बस छूना है छू बिसरी की डली है डली तेरा हुस्न तो सबसे आला है मुझे पागल करने वाला है आज नशा तेरा करके तेरा आशिक बनने वाला है सच सच बोल हकीकत या ये डरी मैं धीमे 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 सेट मेरा सीने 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 गोरी तो बड़ा शर्माती है तुझको शर्म क्यों आती है कातिल तेरी निगाहें है तू काट के ले चले जाती है और तुझे में नशा है तू बिल्कुल अफी में धीमे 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 सेट मेरे सीने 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 কিরে খালা লেখা ওই যে তারা কি খাইতেছে ওরা খাইছা না আমি চাবো না তুমি চাও ওরা খাইছা আমি কে লেগে যাবো তুমি চাও ওরে বাবা রে ওরা খাইছা আচ্ছা করছে হো এই এলাকার লোকজন তোমার চিনে আমারে কেউ চিনে না আমি চাইলে হবো তুমি চাও এলে তোরা আনতে চাইছিলাম না এ তোর মা আবরটারে লগে আমার লগে দিছে এখন কথা কিছু বুঝতেছে না আমি বারবার কইতেছি ওরা খাইছা আমি চাইতে পারবো না তুমি চাও ওরা খাইছা আমি যাবো না তুমি চাও মাথা খারাপ হয়ে গেছে আর কমার কমু আরে বাবা রে ওরা যেটা খাইতেছে ওটা চা না আমি চাইতে না তুমি যাও তুমি যাও আমি যাবো না তোর কি বান্দরে কামড় দিছে লাফাসকা তুমি কও কি আমি চাইতাম তুমি চাও তুমি চাইলে কি শরম করে নাকি মানুষ তোমারে মারবো আরে এটা তো এই বিষয় নয় এটা তো অন্য বিষয় ওগুলাটা মাথায় না কথাটা আরে বাবা রে ওরা যেটা খাইতেছে ওটা চা না আমি চাবো না তুমি চাও শোনান ভদ্র কথা কই কি মাথা ঠান্ডা কর ওরা যেটা খাইতেছে ওইটা চা না আমার একই কথা কইতাছে আসলে তুমি আমার বাপ নামে কলঙ্ক তোমার পোলা একটা জিনিস চাইবো চাইছে এটা তুমি না চাইরা তোমার পোলার এই কইতাছো চাইবো আমি যাবো না তুমি চাও 1 2 3 4 লাস্ট কইতেছি এরপরে কিন্তু কান বাড়াই দিমু যেটা খাইতেছে সেটা চা না আমি যাবো না যাবি না? তাহলে বাড়ি চল